సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. సో ఆల్రెడీ నేను ఈ వీడియోని చేసిన ఒక అరౌండ్ 3, 4 రోజుల ముందే చేసిన. కానీ అది నార్మల్ సాంగ్. ఇది డీజే సాంగ్. ఎక్సలెంట్ వచ్చింది. న్యూ సాంగ్. సూపర్ అంటే సూపర్‌గుంది. వీడియో నచ్చితే మాత్రం ఖచ్చితంగా లైక్ కొట్టండి ఫ్రెండ్స్. అండ్ వీడియో గురించి నైస్ అనో, గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకుందాం. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో ప్రతిరోజు ఈ విధంగానే చెప్తూ ఉంటా. సేమ్ ఇలాగే యాడ్ చేసుకోవాలి. సో కొత్త వాళ్ళు కన్‌ఫ్యూజ్ అవుతారనే చెప్తున్నా. లేదంటే పాత వాళ్ళకు తెలుసు ఎలా యాడ్ చేసుకోవాలో. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కంటిన్యూగా ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఒక్క ఫోటో మిస్ కాకుండా కంటిన్యూగా వన్ బై వన్ చివరి వరకు సేమ్ ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ వెళ్ళాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా అండ్ ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ ఉంటుంది. ఈజీగా ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫోటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సారీ. సో బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ ఫస్ట్ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. ఫస్ట్ ఫోటో పేస్ట్ చేసి 2 ఫోటోస్ మధ్యలో గ్యాప్ ఇచ్చి ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు ఒక 5, 6 ఫోటోస్ ఉంటాయి. ఆ 5, 6 ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తా అక్కడ వరకు యాడ్ చేసుకోండి. సో ఇక్కడ సెకండ్ ఫోటో ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో 2 ఫోటోస్ పేస్ట్ చేసి ఒక ఫోటో వదిలేసేయండి. ఒక ఫోటో వదిలేసి ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఇక్కడ మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటది. ప్రతి దానికి ఇలా యాడ్ చేసుకుంటూ వెళ్ళండి. టైమింగ్ చెప్తా టైమింగ్ వరకు ఇదే ప్రాసెస్ ఉంటది కంటిన్యూగా. సో వన్ బై వన్ లాస్ట్ వరకు సేమ్ ఉంటది. ప్రతి ఫోటోని ఇలాగే యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు నేను చెప్తా టైమింగ్ అక్కడ వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ ఇక్కడ 5 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో ఈ ఫోటో దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఎక్కడి నుంచి అంటే టైమింగ్ చెప్తా అక్కడి నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 6 సెకండ్ 5 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో ఈ 2 ఫోటోస్ పేస్ట్ చేసి మధ్యలో ఒక ఫోటో గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ పేస్ట్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు ఇప్పుడు కంటిన్యూ ప్రాసెస్ ఉంటుంది. ఇదే ప్రాసెస్‌తో మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోవాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్ ప్రతి దానికి సేమ్ ఉంటుంది. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇవ్వాలి. 2 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్ మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి 2 ఫోటోస్. సో ఇది కంటిన్యూ ప్రాసెస్ ఉంటుంది. లాస్ట్ వరకు సేమ్ ఉంటుంది. నేను స్కిప్ చేస్తున్నా. మీరు మాత్రం కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్కటే ప్రాసెస్ ఉంటుంది కంప్లీట్ అయ్యే వరకు.
కన్‌ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోవచ్చు. సో, ఇక్కడ లాస్ట్ 23 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు లాస్ట్ ఒక ఫోటోదిగా ఈ ఫోటోని కాపీ చేసుకోండి. సో, లాస్ట్ ఫోటో కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో, ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫోటోస్ ఉంటాయో అన్ని ఫోటోస్‌కి ఒక్కటే ఎఫెక్ట్ వస్తది. కంటిన్యూ ప్రాసెస్ ఇప్పుడు నుంచి యాడ్ చేసుకోవాలి. సో, ఇక్కడ 7 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది కదా! ఈ ఫోటో నుంచి కంటిన్యూ చేసుకోండి. సో, ఇప్పుడు ఒక ఫోటో యాడ్ చేసి 2 ఫోటోస్ వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి. సో, ఇది సేమ్ ప్రాసెస్ లాస్ట్ వరకు ప్రతి దానికి ఇలాగే యాడ్ చేసుకుంటూ వెళ్ళాలి. సో, 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 2 ఫోటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో, ఇదే ప్రాసెస్ ఉంటది లాస్ట్ వరకు సేమ్ ఇలాగే ప్రతి దానికి యాడ్ చేసుకోండి. సో, నేను స్కిప్ చేస్తూ చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోవాలి. సో, ప్రతి ఫోటోకి ఒక్కటే ప్రాసెస్ ఉంటది. ఇక్కడ లాస్ట్ ఫోటోదిగా ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, లాస్ట్ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. సో, ఏదైనా కన్‌ఫ్యూజ్ అవుతే మళ్ళీ వీడియోని వెనక నుంచి మళ్ళీ చూసుకోండి. సో, వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి. సో, నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.